Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare. Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare. Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare. Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare. Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare. Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare. Hare Rama, Rama Rama, Hare. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare. Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare. Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare. Hare Rama, Hare Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare. Hare Rama, Hare Rama. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare. Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare. Hare Rama, Hare Rama, Rama Rama, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare. Hare Rama, Hare Rama, Rama Rama, Hare Hare. संकीर्तन यज्ञ की, हरे कृष्ण महामंत्र की, जय कृष्ण प्रभुपाद की, कंदराज मद्भागवतम की जय। ओम नमो भगवते वासुदेवाय, ओम नमो भगवते वासुदेवाय, ओम
नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयामुदीरये नष्टप्रायेषु नित्यं भागवत सेवया भगवतीरुत्तमश्लोके भक्तेर्भवति न इष्टकी। भगवान के रीडिंग फ्रॉम श्रीमद् भागवतम कैंटो 3 चैप्टर 21 टेक्स्ट नंबर 16। प्रजापतेस्ते वचसादिश्चतन्त्या लोकः किलायां कामहतोऽनुबद्धः अहं च लोकानुगतो वहामि बलिं च शुक्लानिमिषाय तुभ्यम्। प्रजापतेस्ते वचसा दिशतन्त्या लोकः किलायां कमहातोऽनुबद्धः अहं च लोकानुगतो वहामि बलिं च शुक्लानिमिषाय तुभ्यम्। प्रजापतेस्ते वचसा दिशान्तन्त्या लोकः किलायां कामहतोऽनुबद्धः अहं च लोकानुगतो वहामि बलिं च शुक्लानिमिषाय तुभ्यम्। प्रजापतेस्ते वचसा दिशातन्त्या लोकः किलायां कामहतोऽनुबद्धः अहं च लोकानुगतो वहामि बलिं च शुक्लानिमिषाय तुभ्यम्। Translation and purport by Swangrashla A.C. Bhaktivan Swami Prabhupada Jagat Guru Shla Prabhupada Ki Try just on Telugu Padavanga Parvata. Hey Prabhu, Samastha Jeevilaku Neeve Pativi Nayakudu Vai Unnavu Nee Nirdesham Nande Baddha Jeevulandaranu బద్ధజీవులందరూ త్రాటిచే బంధించబడినట్లుగా తమ కోరికలను తీర్చుకున్నట్లో సంతతమగ్నులై ఉన్నారు. ధర్మస్వరూప కాలరూపుడవు నీవు నీకు నేనను ఆహతుల నసగుదును. భాష్యం: భగవాను చే సమస్త జీవులకు పతి అని కఠోపనిషత్తునందు తెలుపబడింది. అతడే వారి పోషకుడును మరియు అవసరములను కోరికలను తీర్చువాడును అయి ఉన్నాడు. ఏ జీవియును స్వతంత్రంగా లేడు. ప్రతి ఒక్కరూ ఆ దేవదేవుని కరుణ పైననే ఆధారపడి ఉన్నారు. కనుకనే ఆ పరమ నాయకుడు భగవానుడు నిర్దేశానుసారమే ఎల్లరూ జీవితము సమభవించుట వైదిక ఉత్తర్వు అయి ఉన్నది.
జీవితాన్ని అనుభవించుట, జీవితం అనుభవించుట లేననుట వైదిక ఉత్తరు అయ్యున్నది. సమస్తం భగవానునికే చెందియున్నది కనుక మనుషుడు ఇంకొకరి సొత్తులోనికి చొరబడి తనకు కేటాయించిన దానినే అనుభవించాలని ఈశోపనిషత్తు వంటి వేద వాంగ్మయంలో నిర్దేశించున్నవి. కనుక దేవాదేవి నుండి నిర్దేశమంది భౌతిక జీవితం లేదా ఆధ్యాత్మిక జీవితమును అనుభవించుట ప్రతి జీవునికి సర్వశ్రేష్టమగు కార్యక్రమం కాగలదు. ఆధ్యాత్మిక జీవనము కర్ధమని పురోగతి చెందినవాడే అయినను ఎందులకై భగవానుడు ముక్తిని అడగలేదనడి ప్రశ్న ఉదయించుచున్నది. భగవానుడే స్వయంగా కాంచినప్పటికీ అనుభూతమనర్చుకొనినప్పటికీ అతడేల భౌతిక జీవనము అనుభవం కోరెను ఎల్లరిను భౌతిక బంధము నుండి ముక్తిని పొంది సమర్థులు కారని పలుకుడనే కాదని సమం కాదు సమాధానము. కనుక భగవన్ నిర్దేశానుసారము లేదా వేద నిర్దేశానుసారము తన ప్రస్తుత పరిస్థితిని అనుసరించి జీవితము అనుభవించుట ప్రతి ఒక్కరూ కర్తవ్యమై ఉన్నది. వేదములు భగవానుని సాక్షాత్ పలుకులుగా భావించబడును. అతడు మనము కోరినట్లుగా భౌతిక జీవనము అనుభవించుటకు అవకాశం నొసగుచ్చు. అదే సమయమున వేదములకు కట్టుబడి ఉండేటి గుణములకు పద్ధతులకు నిర్దేశములు ఒసగును. ఆ విధంగా మనుజుడు క్రమముగా భవబంధము నుండి ముక్తిని బడేయగలడు. భౌతిక ప్రకృతిపై ఆధిపత్యం చలాయించడమనడి కోరికను పూర్తి కావించుకొనుటకు భౌతిక జగమునకు చేరిన బద్ధజీవులు ప్రకృతి నియమములచే బంధించబడియుందురు. కనుక వైదిక సంబంధమును కట్టుబడుటకు వారి పరమోత్తమ మార్గము క్రమంగా ముక్తిని బడేయుటకు అది మనసునికి తోడ్పడగలదు. కర్ధమని భగవాన్ ఇచ్చట శుక్ల ధర్మమునకు నాయకుడు అని సంబోధించినాడు. పవిత్రాత్ముడైన వాడు ధర్మం యొక్క నియమ నిబంధనలను తప్పక అనుసరించవలను. అట్టి నియమములను సాక్షాత్తుగా భగవాని చేతనే నిర్దేశితమైనవి. ఎవరును ధర్మమును తయారు చేయుటకు కానీ లేదా కల్పించుట కానీ చేయజాలరు. నిజమునకు ధర్మం అనునది భగవానుని ఉత్తర్వులను లేదా నియమములను సూచించును. తనకు శరణు జొచ్చుటయే ధర్మమనుదాని భావమని శ్రీకృష్ణ భగవానుడు భగవద్గీత యందు పలికినాడు. కనుక ప్రతి ఒక్కరూ వైదిక నిబంధనలను అనుభవించుచు అనుసరించుచు ఆ దేవదేవునకు శరణు పొందవలసి ఉన్నది. మానవ జీవితం నందు పూర్ణత్వపు చరమగమ్యము అది ఒకటి అందుటకు కారణము. కనుక ఆధ్యాత్మిక అనుభవపు ఉన్నత స్థితిని
బడేటకు ప్రతి ఒక్కరూ ప్రతి జీవియును గడుపును. పనితజ్రీముడు గడుపును, ఇదేంటి పవిత్ర జీవనం అది ఏంటి ఇటు ఇలా ఇచ్చాడు. పవిత్ర జీవనం గడుపును, ధార్మిక నియమ నిబంధనలను అనుసరించు, వివాహము చేసుకున్న ప్రశాంతంగా జీవించవలను. అమజ్ఞానదిమిరందస్య జ్ఞానాంజనశలాకయ చక్షోర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోవిష్టం స్థాపితం యేన భూతలే స్వయం రూపకదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురోర్వైష్ణవాంశ శ్రీరూపం సాగరజాతం సహగణరఘునాథాన్వితం తం సజీవం సాద్వైతం సావదూతం పరిజనసహితం కృష్ణచైతన్యదేవం శ్రీరాధా కృష్ణపాదాం సహగణలలిత శ్రీవిశాఖాన్వితాంశ. హే కృష్ణకరుణా సింధో జీనబంధో జగత్పతే గోపేశ గోపికాకాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన ఘోరాంగే రాధే వృందావనీశ్వరి వృషభానుస్తే దేవి ప్రణమామి హరి ప్రియే. వాచాకల్పదరూభ్యశ్చ కృపాసింధోభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమో విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్ ఇది నామినే. నమస్తే సారస్వతే దేవే గౌరవాణీ ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యాదేశతారిణే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార శ్రీవాస్తి గౌరభక్తవృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఈ శ్లోకంలో ఏ రకంగా హే ప్రభు సమస్త జీవులు నీవే పతివి నాయకుడు అయి ఉన్నావు. నీ నిర్దేశం నందే బద్ధజీవులందరూ తరాటిచే బంధించబడినట్లుగా తమ కోరికలను తీర్చుకున్నట్లో సంతతమతులై ఉన్నారు. సో కాబట్టి దీంట్లో ఎంతో వినయంగా ప్రార్థిస్తున్నాడు కర్దమ్మని. ఒకవేళ భౌతికమైనటువంటి కోరికలు ఉన్నప్పటికీ కూడా ఈ రకంగా వినయపూర్వకంగా తను ఎప్పుడైతే మనం ఎప్పుడైతే వాటిని వ్యక్తం చేస్తామో భగవంతుడికి, ఖచ్చితంగా ఇవన్నీ కూడా భగవంతుడు విని తన యొక్క అర్థం చేసుకొని తన యొక్క కోరికల్ని పూర్తి చేస్తాడు. వినయం అన్నది ప్రధాన భక్తిలో. ఎందుకు అనంటే ఈ వినయం లేనిదే భక్తిలో ఎదగలేం. అందుకే భగవంతుడు మన యొక్క రిజల్ట్స్ కానీ, ఎంత ప్రచారం చేసామని కానీ, లేదంటే ఎన్ని మాలలు జపం చేసామని కానీ, లేదంటే ఎన్ని బుక్స్ డిస్ట్రిబ్యూట్ చేసామని కానీ, ఇవన్నీ ఏవి కూడా తను చూడటం. తను చూసేది ఏమిటంటే ఒకే ఒకటి, ఏ రకంగా మనం వినయపూర్వకంగా ఉన్నాము అనేది చూస్తారు. ఒక చిన్న ఉదాహరణ చెప్తాను. ఉదాహరణకి మామిడి పండు ఉందనుకోండి, ఏదైనా ఫలానికి పైన ఉండేటువంటి ఏదైతే స్కిన్ చర్మం ఏదైతే ఉందో, సో అది లోపల ఉండేటువంటి జ్యూస్ని ప్రొటెక్ట్ చేస్తుంది, లోపల ఉండేటువంటి ఆ రసాన్ని రక్షిస్తుంది. ఒకవేళ అది కనుక లేనట్లయితే
మొత్తం కూడా అది డ్రై అయిపోతుంది. అలాగే దాన్ని అందుకే దాన్ని ఆ కవచం ఏదైతే ఉందో దాన్ని ఈ వినయంతో పోలుస్తారు, హ్యూమిలిటీ. అలాగే ఒకసారి శ్రీ వైష్ణవ సాంప్రదాయంలో ఒక గొప్ప డివోటీ ఉండేవారు, తన పేరు పరాశర భట్టర్. సో తను ప్రతినిత్యం వెలిసి రంగనాథ స్వామి ముందు ప్రార్థించేవారు, స్వామి నేను చాలా పతితుని పాపిని, నాకంటే పతితుని ఇంకెవరు లేరు అని చెప్పేసి ఎప్పుడు ప్రార్థించేవారు. అంటే అతను ప్రార్థించేది తన హృదయ అంతరాల నుండి ప్రార్థిస్తున్నాడు నిజానికి. విత్ గ్రేట్ హ్యూమిలిటీ హీ వాజ్ ప్రేయింగ్, ఇట్స్ నాట్ దట్ హీ వాజ్ జస్ట్ యు నో ఫేకింగ్. సో ప్రతిరోజు అతని పక్కనే ఇంకొక ఎన్వియస్ పర్సన్ ఉండేవాట, అసూయ వ్యక్తి ఉండి తను ఏమన్నాడంటే సత్యం సత్యం అంటూ ఉండేవాడు. మళ్ళీ నెక్స్ట్ డే వచ్చినప్పుడు అదేవిధంగా పరాశర భట్టర్ ప్రార్థించేవారు, పక్కన ఉండి మళ్ళీ ఇతను కూడా సత్యం సత్యం అంటుండేవారు. అలా ఎన్ని రోజులు వచ్చినప్పటికీ అలా అంటూనే ఉంటుండేవారు. అయితే మిగతా అందరు డివోటీస్ అందరూ కొంచెం అప్సెట్గా ఉన్నారు, ఎందుకు ఈ పర్సన్ ఈ రకంగా వచ్చేసి అసూయగా తన ఆ రకంగా అంటున్నారు సత్యం సత్యం అని చెప్పేసి అని అంటారు. సో తను ఒకరోజు పరాశర భట్టర్ అంటారు, స్వామి నేను ఇంతగా చెప్తున్నాను ఈ విషయాన్ని, నేను పతితున్నానని చెప్పేసి మీరు నమ్మట్లేరా? మీరు నమ్మకపోతే సాక్షి కూడా ఉన్నారు నాతో పాటు ఇక్కడ, ఇతను సత్యం సత్యం అని చెప్పి ప్రతిరోజు చెప్తుంటాడు, కనీసం అతను చెప్పిన మాటని మీరు నమ్మొచ్చు కదా అని అంటారు. సో దాట్ ఈస్ విత్ గ్రేట్ హ్యూమిలిటీ అలాంటి గొప్ప భక్తులు ది సీక్ సచ్ కైండ్ ఆఫ్ బ్లెస్సింగ్స్. అంటే అలాంటి గొప్ప భక్తులు ఆ హ్యూమిలిటీని ఎగ్జిబిట్ చేస్తారు ఆ రకంగా బై దేర్ ఓన్ ఎగ్జాంపుల్స్. సో ఇన్ దిస్ వే ఆ ఎన్వియస్ పీపుల్ ఎలా ఉంటారంటే ఆ రకంగా ఏదో రకంగా తన హ్యూమిలిటీని చూడలేకపోతుంటారు. సో ఆ హ్యూమిలిటీ అనేది మోస్ట్ ఇంపార్టెంట్. సిమిలర్లీ మనకి సముద్రంలో ఒక పెద్ద షిప్ ఉన్నదనుకోండి, దాంట్లో పెద్ద పెద్ద స్టోన్స్ ఉన్నప్పటికి కూడా చూడండి, మనకి కాకినాడ దీనికి కూడా యూనో కరీంనగర్ ఖమ్మం ఇలాంటి ప్రదేశంలో పెద్ద పెద్ద హ్యూజ్ స్టోన్స్ అని బోల్డర్స్ తీసుకొస్తుంటారు, చైనాకి ఎక్స్పోర్ట్ చేస్తుంటారు, వీటన్నిటిని కూడా షిప్లో పంపిస్తుంటారు. పంపిస్తున్నప్పుడు మరి అంత హ్యూజ్ యూనో ఇది ఉన్నప్పటికి కూడా అది ఎందుకు అవి ఫ్లోట్ అవుతూ ఉంటుందంటే అది తేలుతూ ఉంటుందంటే అది మరి సేమ్ థింగ్, అదే ఒక చిన్న రాయిని తీసుకొని నీటిలో పడేసినట్లయితే చిన్న పెబ్బల్ సో ఆటోమేటిక్ కిందకి బాటంలోకి వెళ్ళిపోతుంది. కానీ ఇంత పెద్ద స్టోన్ అయినప్పటికీ ఎలా తేలుతూ ఉంటుందంటే ఆ షిప్ అనేది ఉంది కాబట్టి. అలాగే సో ఎప్పుడైతే మనకు ఆ వినయం అనేది ఉంటుందో అది ఎంత పెద్ద అయినప్పటికీ ఎన్ని క్వాలిటీస్ అయితే ఉన్నప్పటికీ ఎన్ని క్వాలిటీస్ ఉంటాయో అవన్నీ కూడా ప్రొటెక్ట్ చేయబడతాయి మునకుండా. లేదంటే ఇంతమంది మనం చెప్పుకున్నట్టుగా సో ఎలాగైతే ఒక ఫలానికి కవర్ ఏదైతే ఉందో కవచం లాంటిది, సో ఇది దానిపైన ఉన్నటువంటి చర్మం రక్షిస్తుంది, ఆ లోపల ఉన్నటువంటి కూడా క్వాలిటీస్, మనకి ఎన్ని క్వాలిటీస్ ఉన్నప్పుడు కూడా ఒకవేళ ఆ చర్మం లేదనుకోండి అవన్నీ కూడా డ్రై అయిపోతాయి. కొంతమందికి మంచి వెరీ గుడ్ స్కిల్స్ ఉంటాయి కానీ వాళ్ళ ప్రవర్తన చూస్తే భయంకరంగా ఉంటుంది. కాబట్టి ఆ వినయం లేదు. సో ఆ వినయ విధేయతలు ఉన్నట్లయితే
So we can go near to them. We can learn from them. ఈ రకంగా ఆ వినయం అనేది ప్రధానమైంది. మనకి మహాభారతంలో కూడా సంఘటన వస్తుంది. ఇక్కడ కర్ణుడు కూడా ఒక పాండవుడు, పాండవ ఒక రకం ఫ్యామిలీ ఆఫ్ పాండవ బేసికలీ ఒక రకం చెప్పాలంటే. కానీ తను ఏ రకంగా చంపబడ్డాడు అంటే చూసినట్లయితే హీ వాజ్ నాట్ హంబుల్ బేసికలీ. హీ వాజ్ నాట్ హంబుల్. సో అర్జునుడు ఎప్పుడైతే కృష్ణుడు అంటాడో అతను కిందకి దిగినప్పుడు, కర్ణుడు కిందకి దిగినప్పుడు షూట్ హిమ్ అన్నప్పుడు, అతన్ని షూట్ చేసే అన్నప్పుడు అర్జునుడు అనుకుంటాడు నేను ఎలా తను చంపగలను అని చెప్పేసి. ఎందుకంటే ఆ సమయంలో అది చంపడం ఇది కాదు కదా అని చెప్పేసి అంటే అర్జునుడు అంతా హంబుల్గా ఉన్నాడు కాబట్టి కృష్ణుడు చెప్తాడు. కృష్ణుడు తన వైపు ఉంటాడు, వినయంగా ఉన్నాడు కాబట్టి తన వైపు ఉంటాడు. కర్ణుడు ఒక రకంగా ఆచారాలు వర్ణించేది అహంకారంతో పోలుస్తారు. కర్ణుని అహంకారంతో పోలుస్తారు. సో మన ఎప్పుడైతే అహంకారం అనేది చాలా పెద్ద సమస్య. కర్ణుడు వచ్చినప్పుడు అర్జునుడు ఒక అనుకున్నట్ట హౌ కెన్ ఐ ఫేస్ హిమ్ అని చెప్పేసి, కానీ కృష్ణుడు పక్కన ఉన్నాడు కాబట్టి షూట్ హిమ్ అన్నాడు కాబట్టి సో తనతో పాటు తన యొక్క స్ట్రెంగ్త్ ద్వారా హీ కుడ్ కిల్ హిమ్. ఎందుకు అలాగే మన అహంకారం కూడా మనం స్వయంగా వి కాంట్ రియలీ నో కిల్ అవర్ అహంకారం ఫాల్స్ ఈగో. సో వీ కెన్ కిల్ ఓన్లీ వీ కెన్ కిల్ ద ఆర్ ఫాల్స్ ఈగో ఆర్ రిమూవ్ అవర్ ఫాల్స్ ఈగో డిస్ట్రాయ్ అవర్ ఫాల్స్ ఈగో ఓన్లీ విత్ ద హెల్ప్ ఆఫ్ కృష్ణ. ఆ హెల్ప్ ఆఫ్ కృష్ణ ఎప్పుడు వస్తుంది అని అంటే సో వెన్ వీఆర్ రియల్లీ మెయింటైనింగ్ అవర్ హ్యూమిలిటీ. సో దిస్ ఈజ్ వెరీ ఇంపార్టెంట్. అలా అని చెప్పేసి మరి అవుట్ సైడ్ వరల్డ్లో హంబుల్గా ఉండాలా వినయంగా ఉండాలంటే ఎస్ హ్యూమిలిటీ అనేది అవుట్ సైడ్ వరల్డ్లో ఉన్నట్లయితే ఇట్స్ లైక్ ఇన్సైడ్ ఎలా ఉండాలంటే అట్ హోమ్ వీ షుడ్ బి లైక్ ఎ ల్యాంప్ అండ్ అట్ you know outside they should be like a lion. So ee rakanga outside world lo lion laga undalo oka simham laga undali. So intlo oka chinna gora pillaga so oka chinna ante vinayanga undali ani place lo okela unte kuda navadutu. So kabatti this is very important to maintain or cope up with హ్యూమిలిటీ. హరే కృష్ణ కేంద్రాశ్రమ భాగవతం కీ జగద్గురు ప్రభుపాద్ కీ జై గౌర ప్రేమందే హరే.